มื้อนี้ก็จะมาเจียนเรื่องอันปลาโชไฟเฮ็ดขนม ขนมมันอื่นก็ปกติดอกเนาะ ก็จืนกระแจกกระแจกอยู่เท่านี้ กันก็บ่งำบ่เงอว่าอันสิยากสิเย็นปานนี้ ขนมจืนไข่เต่าไข่เอ้ย กันก็เกลี้ยงเม็ดซิดนะเนาะ มาฮอดขนมอึ่งนี่เสือเป้อละลา มันได้ปีนแต่ละกวด ว่างอบขึ้นงอบลงอยู่ พวกแม่สู หาปีนเป็นอันนั่นเอ้ย มางาก็รีดปอกแป๊กปอกแป๊กอยู่ ย่านก็ย่านแน่ละลา จืนขนมอันอื่นเท่าไรเจอคนเดียวหรอก มันปีนอันนั้นง่ายเนาะ ขนมอันนี้เสือสองคนรอบเลิบ จานหนึ่งป้อน จานหนึ่งปีน ก็เฮือแตกเฮือแตนออก เขาว่าละลา ซ้ำจิแล้วเป้อ ฮักแฮ่ รอว่าออกควัน คันรอว่าเซาเหนื่อยก่อน เขาว่าคันเซาเหนื่อยแล้วน้ำมันสิไหม้ จำเป็นต้องเฮ็ดให้แล้วละลา พวกแม่สู กะยิกกะยิกอยู่ละลา ละเฮ็ดไวๆหน่อยนึง คันว่าเฮาปีนบ่เลิบมันสิไหม้ ก็พัดว่าเฮียงหาฮู้อันนี้เมื่อ จาเลิกก็เฮ็ดแต่เฮ็ดว่า พวกแม่ ยังรอบ่เลิบมันเมื่อ ปั่นขนมแล้วเหนื่อยเฮง มากินอันขี้เหล้าวัน ขี้เหล้าอันเขาเสียวอะเนาะ เขาฮอดเอาน้ำมัน เท่านี้เขาก็อ้วนกินไตอันนี้ละลา แต่ว่ากันลองกินมันก็เจียไว้นี่สู มาเบิ่งคือๆนี่สู ส่วนผสมมันก็มีหมากถั่วละปาอันน้อยๆแห้งอันเซอ ส้มๆหวานๆไว้ กันสิเฮอสูเบิ่งนี่เป็นเทะเลอ แนวขี้สะรูสะโสงแต่คันเท่านี้ พวกแม่ นี่ มีหมากถั่ว มะฮง ผักเซอ คือเฮ็ดลาบแต่บ้านเฮานี่ล่ะเนาะ มันก็สิกินเน่อ สูเบิ่งนี่ กำน้อยดอก ต่อกับปัดโจ้งนี่ กำนี่ว่าเฮน้อยเฮง เมื่อกำนี้เฮงน้อยเฮง เบิ่งแม่สู มับคือกำหนึ่งเติมเซอ ขี้สะรูแต่บัดนี้ ตาสัวตาโป้ละลาจ้า ก็มีตอนนี้หรอก เรื่องจะมาเจียนเน่อสูฟัง เม็ดมือมื้อนี้